ပိုင်းဆောင်လူများဖကြမယ်ချန်နယ်ကိုအားပေးနားဆင်နေကြရပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်ဒီကနေ့မှာဆိုပရိသတ်ကြီးကစာရေးဆရာနာနာကျော်သူရေးသားထားတဲ့မိုးပြံမြေကွေးဆိုတဲ့တိုင်းဝတ္ထုဇာတ်လမ်းလေးရဲ့စက်သိမ်းပိုင်းကိုနားဆင်ရမှာပဲဖြစ်ပါရှင်ဟုတ်ကဲ့ပါဒါဆိုရင်တော့စိတ်ဝင်စားဖို့ရတိုင်းဝတ္ထုဇာတ်လမ်းလေးတစ်ပုဒ်ကိုအခုပဲတင်ဆက်လိုက်ပါပြီ ပေါင်စုနားမလဲလိုက်ပါအလွန်ပင်ကြီးမသောပြဿနာတစ်ခုဖြစ်တော်မူထင်ထားရမှာယခုဘာမှမဖြစ်ပဲအေးဆေးသွားတယ်မဟုတ်ပါလားဒါကြောင့်အားလုံးနားမလဲနိုင်အောင်ပင်ဖြစ်သွားရတယ်ပေါင်စုတို့သည်ဝူးယိုတောင်းအားလမ်းကြည့်လိုက်တော့ဝူးယီတောင်းသည်အလွန်ပင်တည်နေပြီသူနှင့်ဘာမှမဆိုင်တကယ်သို့ပြန်ဝင်သွားတယ်ပေါင်စုဆက်စုလိုသောစိတ်ကိုထိမရပါတဝိအခမ်းမှာဝူးယီတောင်းရဲ့အခမ်းနဲ့ကလျက်ဖြစ်တဲ့
အသက်မပါတာမရှိဘူးအခုရဲ့ရီမောတန်ကအသက်ကဲမဲ့နေတယ်ဒီလောကမှာအခုရင်ဆိုင်မဲ့လူကရွှေမျက်နှာပဲလို့ကျွန်မတတိချယုံကြည်နေမိတယ်ဟူဤတောင်တပြင်းချလိုက်မိတယ်သူဤဇနီးသည်ညံကောင်းသောမိန်းမတစ်ယောက်ဖြစ်၏ကြုံမလင်ကျွန်တော်ဘူးညမပြောတာမှန်တယ်ရွှေမျက်နှာမှာပဲညမဘာမှမပူပါနဲ့သူ့ကိုကြောက်ကကြောက်စရာမလိုပါဘူးကျွန်မသိတယ်နားလေတယ်အကူကကျွန်မနဲ့ကလေးတွက်စိုးရင်စိတ်သာမရှိရင်ဘယ်ကြောက်ပါမလဲအခုတော့အခုမှရင်သူရလာခဲ့ပြီတင်ရောစင်ရှိလာခဲ့ပြီဒီအတွက်စိုးရင်စိတ်ဆိုတာလေပေါ်လာပြီဒီလိုစိတ်ထားမျိုးရှိလာတဲ့အတွက်အခုသူ့ကိုနိုင်ဖို့မလွယ်တော့ဘူးသူ့ဤဇနီးသည်သူ့ရင်တွင်မှခံစားချက်အလုံးကိုသိရှိနားလည်နိုင်စွမ်းရှိသည်မဟုတ်ပါလားညမသိနေပါလားကျမတို့ကစနေမောင်နဲ့မယ်လीကျုပ်ဟာမိုးပြူတာတောင်ကြောက်တဲ့လူမဟုတ်ဘူးဒီနေ့ရင်သူလေးရလာခဲ့တယ်ရင်သူကိုပြူစုမဲ့အချိန်မှာတိုက်တိုက်ဆိုင်ဆိုင်ရွှေမျက်နှာကရောက်လာတယ်သူကအထုပ်ကိုပြစ်ချပြီးတားလီကိုတစ်ချက်လမ်းကြည့်လိုက်တဲ့အခါကျုပ်လေးတခါမှမပေါ်ခဲ့ဘူးတဲ့ကြောက်စိတ်တွေပေါ်လာတယ်ဟုတ်တယ်ကျုပ်သူ့ကိုကြောက်သွားတယ်ရှင်ဟာဘသူ့ကိုမှကြောက်တဲ့လူမဟုတ်ပါဘူးအခုလဲရှင်ဟာသူ့ကိုကြောက်တာမဟုတ်ပါဘူးကျမသိတယ်ရှင်ဟာသူ့ကိုမကြောက်ဘူးကျမနဲ့ကလေးဒုက္ခရောက်မှဆိုလို့ကျမတို့ကဘာဒုက္ခပေးမလားလို့တွေးပြီးသူ့ကိုကြောက်တာကျုပ်ရှင်မျက်နှာရဲ့တဲ့တွေကြားခဲ့ပါတယ်သူဟာလူတော်တယောက်ပါလူကောင်းလေးဖြစ်တယ်ဘသူ့ကိုမှနိုင်တက်စင်နဲ့မလုပ်ပါဘူးညီမနဲ့ကလေးကိုဒုက္ခပေးမှာမဟုတ်ဘူးလို့ကျုပ်ယုံကြည်တယ်ကျမတို့ဒီကနေ့အမြန်ဆုံးထွက်ခွာရမယ်ဒါပေမဲ့ညီမဟုတ်တယ်ဒါကြောင့်ကျမစဉ်းစားထားတာတခုရှိတယ်ဘာလဲအကူကတားကိုခေါ်ပြီးထွက်သွားနေမှာကျမနေကောင်းမှနောက်ကနေလိုက်ခဲ့မယ်ကျုပ်ကထွက်ပြေးရမှာလားကျမပြောတာဒီသဘောမဟုတ်ပါဘူးကျုပ်တို့ဇနီးမောင်နှံတွေပဲဒုက္ခအလုံးအတူတူပဲသိစရာရှိလေအတူတူရှင်းစရာရှိလေအတူတူပေါ့ဒီလိုမှန်းသိတာအစကတည်းကရှင်သွေးမရခင်သူနဲ့ရင်ဆိုင်ရမှာဒါဆိုအကူသူ့ကိုအနိုင်ရမှာအခုလဲကျုပ်ရှုံးနေလို့တတိချမတွက်ပါနဲ့ကျုပ်ကသူ့ကိုအနိုင်ရနိုင်ပါလေသူ့ရဲ့ပြိုင်ဘက်မရှိဆိုတဲ့အထုတ်ကကျုပ်စီကိုရောက်လာနိုင်တယ်အကူညီမဘာပြောချင်လို့လဲအကြံတစ်ခုပေးချင်လို့ပါပြောပါအပြစ်ပြအလုံးရှင်းပြလိုက်ပါလားခင်ဗျာကြောက်ပြင်းသွားပြီးတော့အရက်တောင်ရင်ဖြည့်ရှင်းဖို့နီလန်းတွေကိုစဉ်းစားခဲ့တယ်နီလန်းရလားနီလန်းမဆိုတာနဲ့ရတဲ့နီလန်းကိုသူ့ကိုဘယ်သူကသွားပြီးတော့ရှင်းပြမလဲညီမလေးတော့လို့မဖြစ်ဘူးကျုပ်စုဝေးရောတယောက်ယောက်ကိုငွေပေးခိုင်းရင်ကောမဖြစ်ဘူးလားဒီကိစ္စဆိတ်ချရတဲ့လူဖြစ်မှာဆိတ်ချရတဲ့လူလဲကျမတို့မှာမှမရှိပဲကျမတို့ပေါ့ဆူကသူ့အားခိုင်းပါစေဟုကြက်ရွေးဆုတောင်းနေမိတယ်ဒီကိစ္စကအလုံးအနေရများတယ်ဘသူကအနေရလက်ကိုဝင်ချင်ပါလဲရွှေမျက်နှာမဆိုင်တဲ့လူကိုဒုက္ခပေးပါဘူးဒုက္ခပေးတာထားပါတော့ तू ကဂျားရဲရကြောက်ထုတ်ကိစ္စလုပ်ပေးပါမလားအလကားတော့ပေးရမလဲဒီသမားတော်ကိုကြည်ရတာဘာနဲ့မှရှိတယ်စကားအပြောဆိုလဲတတယ်သူ့ကိုခိုင်းတာအကောင်းဆုံးပဲလို့ကျမထင်တယ်တရားတန်ချေပေးပြီးတော့လားဟုတ်တယ်ထိုက်တဲ့နဲ့အခါကျင်းွေတော့ပေးရမှာပဲကိစ္စမရှိပါဘူး तू ကသွားပေးမယ်ဆိုရင်ကျောက်ကသူ့ကိုကောင်းကောင်းပေးမှာပါဒီညစာရေးတာနောက်ကြတော့သူ့ကိုသွားပြေးခိုင်းလိုက်ငွေကြေးမျိုးမျိုးမျက်ရမြည်ကိစ္စမို့
Bonsu wanda ni mi wari. Bonsu di ngui mek lontu ma hao pa, dodo, singe ro du juan, ngui yami kun yi gu lelo makan lu di ma abye ma hao pa. Tu niya, Bonsu se gu yin bi, ni chai swabin e bio dwa ge wari. Now the name and name of the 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 name of Meninya lah lalu deh ma, awet tahun ni lalu mami deh mahu lah. Bangsu kau ni lagi bayi, cakap juga mai piang piang lagi, hui dah aku piang lagi ba, okay, tua kau tahu lalu awet apa? Nelayan aji, terlalu aji, mahu ye, jadi tua kau mahu siapa jual sahaja lagi me. Bangsu melayan piu tua bade, cakap juga bangsu asai jadi lagi, di sekarang hui dah aku piang piang lagi ba, okay, kemana piang lagi? Bangsu le, si mana lalu suka ayu tepuga, lalai tak, jangan le lawa lor eh. Bangsu tegu kan tu jangan yau tini, hui dah lulus ni mau ne yau si lai. Asing piye lah? Okay, si mana le tegu saat itu caca tepi ke mana? Kau ne tu bab jo le, tu aku bab mampu jo bu, tapi me bab si le, cang gugur bab jo lai de, tu bab jo le, mana piye tu lula me de. Era, akang dong dong wita wa, nalonga aji, talonga aji de, mau yang kamu gu tulu sayang dia me de. Bangsu biasa biasa ni yari, lalu ni wari. Tu si aku caya ro, hui dong dia aji de, dua tahun thale mew teme me de, tu do aji dia, mau yang tua wari. Hui dong ma dua tahun teme siwe, tu si ni gu dah lanjut ni me de. Si ni pi tu ga, tapi ni gu thale pi le cut tua wari. Aje mia, tuh ibu kongsong tua le, tani dah kongsong ibu, nyata itu yau lari. Bangsu di kan itu sosis suapin wenga, ayah ni naik lele yau ni le. Tuh di sosis suap ayah biar mi tengke tua le, tato ni ayah biar keba. Kau ni masih tua le, hui dah lu aja, tui tua ka ayah biar naik awam sini le. Mana pihon tui, tuh rumi dah suap apa yang senja mi dah apa biri. Hui dah aja, tadi ni dia aku, sate kan sana ya bi, bangsu malai tui ye. Shinlin ni wari, tegau yang gue bin tain lage bi, tozen ngu shay tain gu cha lai ya ro, patu ngu tan ma li. Bangsu na gu sun lai de, hui yi tang yi ngu tan bin pite, bangsu an o dwa wa yi, lu jan ji yi ngu tan bin pite ni di mao ba la. Hmm, xiao zha ji pite biro, te ya ma te zao ni ya gu, shes ya gong lai da. Hui yi tang ga ngu ju yin ji guen suan yi yu ni zin bin, ta yi, mei lu lo ka gu yao da ni ya bai shi di de, Macamai, bila mai pi ya romai, tayi. Miss, nusai, nudai mai tu pemalai. Macamai, cuci pui pui su mai tu pemalai. Mai usah kalai, betul lah biro kagui pemalai. Bangsu ma, hui dong sekarang dah nujang, tenar to semia pun bawa lari. Elang jangan kacang lah to lulu udi. Tui sih tui bawa cemu, cima lah to mi tadi ya sih nadi mau balang. Aku, bama semia bukan eh. Aku wa sih mana ye, lecchan eh tayi. Jemaah mati ulu, ada khusyinya me. Tiga lagi jemaah ada ka, jemaah biasa biasa orang tua me lu sompi api babi. Jemaah tu kebiar ala, jemaah lain mubiar ada aku ti bari, cewa yang ti bari. Jemaah ha, memang dia usubi me, tapi sih dia kerja dia, cewa saya mubiar bu. Cewa saya bu ni laga, cewa ti sompi tua lu. Jemaah lai bi tiga, jemaah ni kali tu kaya makul me, aku cewa bu, lau cewa ngaji apa mam sih bu. Shunyan nangko, tu te gu te yin saan bi. Ay lu pyo ka shi mo lai baari, bangsu di te piyan ka ka cha lai. Tu di, hui dang po mong di say mi shi ro ba. To du, shunyan nangu lu su di, hui dang po mong di say mi shi lin gang mi hu tui lai mi de. To se ma, hui dang ngang, lo ka po ma lu te u te song bo su ra, alun le gu baari. Da da cha ti da ne te me, tabi me, lo ka po ma tai shen tan bi ni taimu ka ke de. Ni ma a, Dali ko jibi yang piusu piusang bi mei soe, ni bong miya suan ni sinne miya, sinye doka khenya maro di cha le. Nyema khen zaya mei loke nanti ya ha, chokte sa bong miya suan nai shi miya ao, miya suan kwa ha waare. Ako, jama Dali ye miya na dui miya ra ha, ako duya talu be lu mai yu cha le. Tani ma Dali ko, du pa kene du re, pa kene chi ya ni nai ne lu diyo piyao, a suan gong piusu piusang bi mei lu le seng piya bi ba bi. Nga bo di shang lo, Ngā lau kētā miā rīgu, mēnē lū nīmā yū sālā. Jamāt kāma āmārī mātrībū,
ถ้าจังเลยตาลีกูอากูเนี่ยจะป้องแสงในพิเศษเช่นนี้สินะจะมามาชีเลยก้ามีเจ้าตีที่พิเศษเช่นที่พิเศษประตูกูมาไม่ได้ยามาเราเขียวประตูกูมาเลยติดสามมาเผาเขียวเจ้าใส่หลอนแต่งเช่นนี้แกดีแต่ตาลีตั้งตาตาลีเอ็ดแต่เสร็จเช้าเนี่ยมวยเนี่ยจะมาตัวไปไหนบ้างทุกสิ่งก็จะเลยค่ะบางส่วนอีเสื้อสูรุ่นต่อใส่ดีกว่าเทมีเอาท่าจ่อไหลในยามาอับปางกูชาพูดไรเดี๋ยว หุยจังดีแต่จังเอ็ดลองกูจะนิพิทุลเทเทไปไล่ตีกูด้วยเนี่ยเลยแกเจ้าใส่ตัวบีถ้าสู้กูอันไหนอยู่เต็มบีก้ามีหุยจังก็เกรงเงี้ยกูจะนิพิทุลเทเทไล่ไปเนี่ยน้องเอียร์เลยเลี้ยงไล่ไปตัวอีใส่เทน่าแต่ยังใส่อารมณ์กูเช็ดเอาไล่ไปพี่บางสูเลยเอียร์เทียงเลยไล่ไปตัวที่จะพักแค่มาสกัดแตงกูน่าสวยนี่เซหุยจังเอียร์ตัวบีถ้าจังสกัดแตงเลยใจใส่ตัวเกบี แล้วเดี๋ยวนี้บางสุดที่เนี่ยมาไอ้เปียวตัวเล็กจ้ะนี่มีมาเป็นไอ้ยามาโน้ตทาร์ลาเกเรไอ้ยานุตินี่ชัดเจนเป็นจะพักแค่ตัวช่องจีไรยาจะพักแค่ตัวอันอยู่ตามมีที่ทำให้เฮลียากูรันเช็บเยอะในเดียวอ๋อสอนจุไรยาเลยเห็นกูอเมริกาโดนยามยาเป็นเช็บเยอะปีสี่ในปีบางสุดมีลองพิวตัวเลยจะไปบอกตัวเห็นกูเปล่าในเซนีบามยาจุไรเลยเฮ้ยที่เล่ามีอะไรเฮลียาเลยเป็นเช่นกันเลยท่าเช่นนี้เลยมาเตี้ยว อันนี้ต้องมีการทำให้เฮลียามีเป็นเส้นไปเนาะอาการซาวเซนเอจูมาอยู่ไรเจตัวมาอารมณ์พิเศษเจนด้วยหุยจังงาเอียมาโนทาร์ลาเลยฮ่ามุ้ยไรจ้าแกเอโก้ซาบุเซนเทมเอหุยจังงาเอเยอร์คว้าเต้าปีโร่ทำให้เฮลียาริโก้อาปาริยาซาเต้าไรไปอันนี้ต้องมีการเลยเกรงเอโก้ปุ่ยเชบีหุยจังอันนี้ด้วยเวทไทยไรไปหุยจังมามูอับบูเบนเกมเมสซาเบนซาเต้าในเดย์ตาลีจีลาเลยค่ะ เปล่าๆวะตุ้จีไลน์ตุ้พากินแท้ใช่ไหมตุ้เชียร์ไม่รู้ใช่ใช่ปะจะไปไหมยามาคุยทุกคนรับไปบ้างพามยาเลยยามาช่วยแม่หน้าประตูเลยสุรากรมยามบุษเนยถ้าจังที่มาไว้ไทยในปีอาเซ่หุยจังที่ตุ้ยเสนีเดียโทรคุยมาเป็นวิมยามะตีฉีน่าเลยไรเจ้าจ้าปัดคู่มาแบบย้อนรบะโทรเซมีขวาแต่ยามที่เจ้ากูกันเชียร์ด้วยยัดจ้าตัวเลยเดย์ประจามีลูกจอมยามยาเจ้ากูกันเชียร์ด้วยนี่อาชูไลน์เดย์โทรเทมาลูกต้องยามกะเจ้ากูกันด้วยตัวอุ้ยเอาละม
ใช่จ้าวะช่วยแม่หน้าดีหุยจังเนี่ยแม่ในเส้นสายด่วนวันไทยไรเดย์พังไก่เจ้าเนี่ยเชิญกูรู้กันแล้วว่ามาไทยมาตัวอีเลี่ยมาจ้าอยู่บ่ด่วนอันเต็งไก่ท่าจ้าเลยตัวอีเมน่าบอกมาอย่าลุ้นตัวเยอะยามยาเทน่าบอกเลยนี่เลยเจ้าสนิทเลยอ่ะเจ้าน้องสาจ้าวะอ๋อช่วยแม่หน้ากับยองไลบีเอี่ยงไงไลต่อไก่เจ้าพังอ่ะมาซ่าเนี่ยพับชิลเลยที่เลี่ยเรามาใส่กระทะไหนเนี่ยหุยจังเจ้าเจ้ากังกังตีบาร์เลยตัวป่วนเลยเนี่
Tôi nói được à, xây cổ bề đó mà mặt tàu mũi lôi trâu dọn gì đây? Trí lão cậu này hên lì yàu chui nỉ mà đó, cháu cậu mà xa về, mà đi này bố bia. Ai lột bia cả hên lì yàu rồi cậu xa tàu lại bà đây. Vui gì trời giờ này thì suy miên nào cậu tê cha xóa kê kẹt trên này mới ý. Lấy gì tài lo cả đây mà, suy miên nào cả luôn. Bất cứ mà cậu cũng xin này mà không hiểu. Tú à, cậu bảo, chồng chị xây tháp cha ta để tập bọn này về. Tú lấy ra đại để bố cậu luôn, cháu mà nãy lại bà về. Mấy mao rồi đây mà đó, cháu thì cậu xong cả nhà mà về, ta chào. จะมาไม่เป็นตาพี่ไปไหมอยากจะเยี่ยมมาจีนยาวเนี่ยแทนดูยี่เชิงชีลูกเจ้าก็ชิมอะไรไปเลยวิ่งตรงจะนี่ก็ช่วยแม่นาไปดูเลยก็ช่วยอยากจะไปตาอยากจะกูจะมาอยากจีบไปเลยจะมาอยากจะช่วยเล็กชนิดยามิสวยเลยก็มึงเงี้ยวูรู้อยู่ซาเลยดีรู้ไปช่วยเล็กจะมาอยากจะเล็กชนิดยามิสวยก็มึงเงี้ยวูช่วยอุลิซาลงเลยจะมาอยากจะค่อยไต่ไปไหมช่วยแม่นาก็เปลี่ยนวิ่งเล็กขนาดไปเลยช่างกูก็ช่วยแม่นาไม่ต้องไปเลยไม่มาสุดละยังจะยังทำ
ไม่ใช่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 ไม
现在帮忙老板那边帮忙。讲呢，看伢毕业前在讲呢，他毕业看伢老赚，这马老赚俺那是也没留话不？讲没，这脑袋苦嘛个真呢，表白先。老爷子来你家个，走啊，张妈的可没多难的咯，应该路都要要难开的。第六下，胡大爷个，现在我手里路路对呀的，哦，现在好啦，看伢对路啦，对啊。
ชิคกี้พายเองยังทิ้งสมานียาชีเร่แต่เป็นตัวบ้าเว้ตัวใหญ่ตั้งเป็นยาเจ้ากูกังวาเร่เฮาเต้ตัวบ้าเว้ตัวเชี่ยงกูบาลาเลิกจ้าเลยตัวยังน่ารอเจ้าเนี่ยตั้งเป็นยาเชี่ยงเป็นผู้บ้าเว้เจ้ามือชีรอเจ้าใหญ่ยี่กูเนี่ยเนี่ยเชี่ยงเป็นได้แค่ไหนตัวเล็กเนี่ยเจ้าใหญ่จะมาเนี่ยกูน่าอุติสงตัวกี่เร่เชี่ยงกูใจเย็นใจจ้ากันเนี่ยเจ้าเต้เจ้าใหญ่ยี่กูเนี่ยตีตัวเลี้ยสุรากะตัวใหญ่ตั้งยาล
tadi bido aja nih. Aku alam gua tengjong tadi wa kiri. Jauh di kaisau alam kami nih. Jauh mata yang mudah ku awe. Sian ini sian ujang gua. Latau biar mudah malah. Latau mudah mula. Jauh ni nih awi tengi biar nih caya. Terus gua tadi wa nih. Sian ujang lu. Sian tu terlalu yang mian awu. Jauh ni nih wih dong nih yang sambil gua yang jiro. Tu kaisau. Pepek kaya le. Dah jauh. Lini jauh jauh di mepi sian nih me. Masa awak kaya tibu. Saya cakap, tiga lusi yang cuma yang kemo lachan itu sokai. Tiga sah, siapa kuasa cuma ruga sahaja bila melu kiri bila le. Jisu cuma le dia. Kek, jadu sah cakap cahaya bila le. Sah jangan sah cakap. Jom masih asyik ramah bila. Di luar, kemana masih asyik ada guru macam ni mana. Hui jaga, jom masih asyik ada kuwe sih le. Biar ba, jauh deh. Kemana lu, jauh dah ulat jom biar mana tiga le. Jauh dah kemana sah sah bila mula. Saya cakap. เจ้าก้าตัวตายยันที่ยังรู้เศร้าเฉาไปมาไหมแต่เราก็ตามยายใส่ถังกันแค่ไม่อยากขึ้นลาอ่างเป็นทุสันในบารีชีวิตนางก็ตบอดูไล่เช่นเจ้าตอนสู้อารมณ์เป็นเอาตัวไม่อีพังงานเจ้ามาเขาดูการงานชีเนอีเช้ากูการนึกว่าเป็นใส่เสื้อตัวผิวอุ้ยต้องสกัดกูยี่ท่าเสียมลูกดูไล่เจ้ชีวิตนางอุ้ยเจ้าฮะเจ้าดูยังดูเปล่าไม่สวยจะอุ้มหัวกูแค่ไม่รู้สกัดเปล่าอย่างไหนบีตัวกูเว็บยังเชื่อไหมบ้า แกเจ้าดูซาซาอย่าเป็นทัวร์จ้าหรอที่เอแกเจ็บอะไรเจ้าดูนี่เอาเชียงใหญ่บุลองเล่าไหมลูกขมยาอยู่ซาลาลองเล่าไปเลยท่าสู้จะเช้ามาตัวไปเจ้าดูที่เอแกเนี่ยมาไปเชียงใหญ่ซาลาบ่เอแกจะอยู่หลังใจเซนีมาเลยลูกมีเอาสองชีตัวเลยอาลองสกามไม่เปลี่ยนใจไปยังแต่สอบเชียเอแกด้วยในจีนในจารีเมนูที่แกเนี่ยทัวร์ตัวว่าช่วยแม่นะขมยาไม่รู้สกามไม่เปลี่ยนใจเลยเอแกเนี่ยมางานรู้เนี่ยเอาเชียงใหญ่มาพี่เด ดูเรื่องนี้เนี่ยใช่ไหมมันรู้แล้วปุ๊บไอ้ลูกอยู่ไหนจ๊อฉันก็รู้เลยอันแต่แต่มุยาพี่เอแกเนี่ยมาทักขวาตัวไปเลยช่วยแม่นาก้าหูยจังไปกูเลยไปเก๋เจ้าดูเชียงใหญ่จ้าไหมเส้นเดียมาไปจ้าก็หูยังก้าใจเป้ซาจังไรตัวเลยใจเป้ก้าจีกังไรเนี่ยเอาสลองอีใจกวนยังก้าเลี้ยงยังลงไปจ้าจะดูกันเลยเจ้าเสียกังไร เป้าสุดที่ใจเป้กูอายุสุดใช้สวาปีที่ชูนี่เลยเนี่ยสโลว์อีท้าเจียงก้าเซมิลาร์เลยตัวอีจะได้จ้าวเองอาการสองเชียงใจเป้กูที่ชูนี่ยาเจียงเป้ใจเป้กูเซวินซานี่เอจ้าเอเชียงกงตัวแม่มันตีมันตีไหลปะหูอีจังเนี่ยช่วยไม่ได้เราใจเป้ด้วยยังคู่เชียงที่มีตัวมีอะไรไม่ยาจ้าตีปะอะไรอย่างเนี่ยนี่บีเฮาเจ้าดูมีทัวร์ปีมาเซบิโอเชียงจ้ามาละเจ้ากูจะยังจ้าลูกก้าวมาเซบิโอในทางกูปีปะอ๋อก็มาปีปะ ดูดีท้ากูจะเช่าอุยยังไรบีท้ากูจะกวาดพ่อสาวไรเช่นบีทุกท้ากูมาจ้าแม่ในเมียนาบีทุกท้ากูตีจะพัลลูอาได้ใครเจมเขาปะแต่เราก็ด้วยจะพัลลูอาอยู่เดียวดีแต่พ่อสาวโดนแต่งกวาดบีบางสูตรแต่เบี้ยกูไม่ตีมาตาชาไรปะเลยช่วยแม่นาในอุยจังโดดีเจ้ากูจะอุตีแต่ใจยังได้ใครในเช่นพี่ทุกตัวเลยลิซาโดนแต่บอชินิจ่ายทุนี้ยังดูแบบเชื่อไปไม่สวยไม่เอาเพลย์อารมณ์ก็ไม่สวยใส่เทมาด้วยตอนในมีเดช่วยแม่นาก้า แกเจ้ากูคุ้มอยู่เปล่ามันน่าจะมาไว้เสบียวเชียงใหญ่จ้าหรอเปล่าตัวอีหลุมยานี่ดูเจ้ากูแกเตรียมมาเลี้ยงยานสาวทักขวาตัวมาเลยทุนยาอุ้ยจังดีแค่จะน้าอยู่ซาตาปีตีเน่มีผิวกูเส้นเนี่ยก็เจ้ากูแกมาทักขวาตัวเลยบางสูอันอ้อตัวเลยอุ้ยจังเป็นจังทักขวาตัวยาวตานี่ช่วยแม่นาในยิ้มใส่หัวเมย์ทับดีเต็งช่องจังหรอแบบเช่นไหนมาบ่ทับดีเต็งช่องมีส่วนเลยตัวอีสันนี่เนี่ยเชียงดีกูพิจารณาเกี่ยมีมาเขาปะถ้าจ้า ไม่เป็นอะไรเช่นนี้ก็น่าสนใจเลยอาจจะมีอะไรที่ดูวิเคราะห์ส่งลาตินเนี่ยยังแต่ก่อนจะลาบีหุ่ยจังเป็นยังไม่ลาตีบ้าป้าสู้มาน่าสนใจมาเป็นน่าสนใจในแม่เอพยอตัวเลยมีกว่าแต่จะมาเล่นดูลาโรอายุหุ่ยจังที่เป็นเชิดตาโรในบ้าบีป้าสู้แค่เนี่ยมาช่างจีไรเจมีสิ่งต่อมาเรียวเจ้ากูกันเชิดตัวยาวลาเลยหุ่ยจังเป็นหุ่ยจังสีลาตัวมีดีเจ้ากูกันเชิดยาวตีเนี่ยมาหาในแม่เล่จ่าตัววาเลยตัวรู้ว่ามีผิว อคูเปียนาลามีนี่ปลุกเชื่อลาลาเลยมีโอจิยารามอนิบอมเอเอกานาโรวุ้ยจังฮะคือวิกาเปียนาบงยาเลยอ่ะ
Along a year tito, at that loop time way, she needs and way, who eat down got an army with Nalong K. Dwani Kere. Mania, the Nalong Dakai Kere, do I let Nalong an army you? K. Wee Dwagere, till up be many a luha, below type when I malay. Bowsodi, do you take out that tiny me day? Nayo de trouble, Lalibi. Nayo need to lose a sudego than she do Yashi Lare. She may not lose a bee. She may not ah, Pangans of the Luzu, Tayan Lay at Yashi Lare. ခင်ဗျားတို့ပြင်ပါမယ်နေခဲ့ကြပါကျွန်တော်ခင်ဗျားကိုစိတ်မချဘူးဦးရတာကျွန်တော်အကောင့်မကြမ်ပါဘူးသူရဲ့တိုင်းပြင်တာကျောက်တဲ့တိုင်းရောကျောက်တီမှာပဲစကားစောင်းတည်နေအခန်းထဲသူဝင်ရောက်သွားပါလေခြံကိုကပကောင်းကိုတွန်းလိုက်ပြီးဘာပဲဖြစ်ဖြစ်ကျွန်တော်တကားဝါနေသွားကြည့်မယ်ကောင်းတယ်တစ်ခုပြင်ကျွန်တော်ဝင်ပြီးတော့ကူညီလို့ရတာပေါ့တင်းကိုကကြဲမှာတွေးလိုက်ရတော့မြင်ကွင်းကြောင့်ခြံကိုမကြည
Pawai bibi, mele hui tau mesin piana mabu. Tiangku pesa pedwali dore, alam mau di tau hui tau a, tau teng shilin yama, shui mien naga ta, tanai mi mahau pala. Shui mien naga, lena pagu unyo lai bi. Yama ye hei chala yaga, jau ma chichu wa mani naimu. Kaisam shi wau. Ke, sa tau te kaisa bidwa bi soy no, jau du shen piang wali sa lai jaya a. Taiwan pesa ke, kemiao lesao tku bi siya shi di re. Lesao, hao la. Hao pa re. ปามยังเลยหูยจังก้าปามาแบบเยาว์เนียมาขัดตัวตัวชัดตัวบีมาจามีเปลี่ยนชั่วลากาตัวอีเล็กเท่าทั้งโต๊ะบ้านสีลาวาเลยหูยจังเสนีดีกลิ้งเงาโกจิก้าอัจฉริยะตัววันตัวเลยชีเมนากาหูยจังเล็กเท่ามาทั้งโกสุสานจิลามีเลยเอาไว้ทั้งโต๊ะนี่เอโต๊ะตัวมีสองเทนี่เลยชาวจีนี่โต๊ะปองสุยเมนามาตัวสาวตะเกียบผิวยาวตัวบาร์เลยอัจฉริยะจังก้าปามาแบบเยาว์เนียมาขัดตัวตัวชัดตัวบีมาจามีเปลี่ยนชั่วลากาตัวอีเล็กเท่าทั้งโต๊ะบ้านสีลาวา
Kimia lechala. How day? Perongale, nyala. How bari? Nya dogera. Lama, mingang lebi, case a kayare. Kimia do, pollution I dale. Jo tamatomu, jo tangamatomu. Kimia suraga. Joga, do, shinanyama. Kimaru adombu de tamune. Kimaru, mommy dasu ye, tangueneve, adombu, shinti kayare. Do is a gaga, debe shinai. Shan uja, do ga, shinpiti the bomb hope. Mommy dasu gabi, shinpiti the bobby. Tagawa doing yajinito, tangone, pangan jodo di, we don is a gaza, tailan don't know dota bari. Bausule and old wari. We don bo alone lisa domide. Tasu, kimia, yardin along eya de bo. How day? Gami, dinim a dike dao. Nibema, di wigaro, she go shitine. So dazimalutimau. Kimia jago than I am a shitty bau. Tapje, kimia gainita tabe gaima. ตัวอาตาซิมอยู่เวคุยยิบยันไปไล่เธอมาหูยจังมันเนี่ยมาจะไม่ตุรุนี่เอาดีเอแกนด้วยไหนเชื่อใจได้ใครจ่าลีรอเลยเอเชียมีอะไรด้วยวิ่งกงส่งไหลหูยจังดีจะนี่นี่จะน่าน้ำอยู่ยากเกียตัวจ้าอารมณ์เป็นเป็นแมนวันนี่เลยเอเชียนี่อาเปียช่วยแม่นาก้าตาลอนี่เลยใจเว่ยมาอารมณ์เป็นจีกังลาเลยจะนี่กงท้ากวยบังต้องยาจ่อได้ใครเก็บไปเนาะมูโชลาเลยจ้าใจเว่ยกูอยากจังไหลเลยหูยจังก้าเจ้าก้าตา จ้าตามไปอยู่เก๋ที่กันนี่เขมียกูเชื่อใจยามาตีใจเขมียตาจะนี่เราจะยังรอเป็นแม่มาทายเนาะที่กันนี่ชอบไม่รู้จะกว่าไปเก๋เอี้ยวว่าไอ้จ้ามันได้เปลี่ยนเนาะจะดูอย่างสองเพียบไปไปใช่จ้าวะมันได้เปลี่ยนใจไปพี่สาวตัวเลยไม่รู้จะเลยมีอะไรทำอะไรเชื่อไม่นะก้าอุ้ยจังอาอุ้ยอยู่ไหนไปเชื่ออุ้ยจังอีกองเพียกูอยู่ก้าใจหัวแกมาเปลี่ยนเลยทุกข์ความตัวบาร์เลยช่วยนะก้าสองสี่สามเป็นไอ้เพียวตัวเลย เราจะนี่เชื่อใจยังจะคงอ่ะพี่ว่ายังยี่จีลาไปเลยแต่เจ้าสองสี่สองสามต่อไปอันนั้นอยู่เอเชียเขียวอะไรทุกสิ่งมาเป็นเด็กกูแก่เปลี่ยนไปมาโอ้ยแต่งกูจะอะไรยังเลยหูยจังแต่ที่เชื่อช่วยแกแต่สิ่งนี้ตอนนี้ยังกูทุบเผาทับปอนนี่จริงไหมหูยจังไม่ได้เชื่อเชื่ออย่างทั้งหลังแกแต่ที่เชื่อช่วยแกบ้างเสียยอดแต่มันในตัวลุงยังก็เด็กกูแก่ยี่สิบเอ็ดเนี่ยนะมา เดี๋ยวทุกคนเนี่ยเอาเหตุผลส่วนนี้จ่ายเด็กกูแก่ป่วยจริงๆเองข้ามมุ่งหน้าบ่มาพี่ยังดูได้ประตูรีลาบิโอต้องจ่ายเลยไม่ติดวูบางส่วนชัดเจนไปวุ้ยจ่ายอีกแค่แบบตัวช่างจีไรเพียงนี้
我一张地找大地刷片，脱离了一个穿越人山来迷糊多秒来查的，多多都一天嘛，这真是昂累操作的。我一张个都做秒没了吧？我一张瑞苏年里到嘞，没咋地啦，你猜算挨么咋的嘞？我一张是你妈妈爱的呗，个那个不记个来少年，这个个变变嘛，我一张瑞苏家来压力个，都妈个得变个大差来。我一张是你个。 刚过大车开一遍，杜妈以前管得嘛，格里个我自家不要来怕嘞。大嘞，咋的毛啦？一边边嘛，亏养的那数年里那边，被压亏里亏里呢，那边有当真的来没得不？这亏养的那张，明天偏偏留到里面，妹妹，这亏里有大笔的毛钞进来后面，给大阿弟妈念念格里你个呢？都拿，不听爸妈要钱出款打吧嘞。杜妈的，俺两刚到古堡边伢片。 俺是看某宝都多在多嘞，来咱嘛帮外公会养来呀。二位大娘来着，我上来等你要看，咋的差，路的差，表差多嘞。除了面的，面包表差多点嘞，咋办嘛？讲我多呗，阿妈都一转嘛，出皮多多嘞。俺没有得米的，看某的苦包嘛的苦多，变为一转在再看你嘞。放手，不是好大撇多伊，俺没有得米，单边伢嘛面麻辣嘞。这位少年面的，路面多嘞，没有得米啊，什么生活咋办，出皮多咋话嘞？ 好的，好，我来亏里亏里对呗。哎，老表哥，这个跟百度变小了，给吧嘞。头脑，这个跟这三百对，咱这来是拆水个，查来一，别嘛，他把我咋耍，表皮，这个跟一转变稳多里了嘞。闹着你们呢，你要是出包那边，你要在那头睡眠那路路走，这个跟许多要是那边嘛嘞。给，趁西装走出先别走走。 今天这里呀，你嘛，小奶龟表，做白个就是没事了，就点点比比下噻。叫他包装下来记录吧呗。出纳都弄个，爱干这奶，没比上多带白个，十来先变一扎巴嘞。俺们平常多带白个，比上多给嘞呗。胡一章，带上多给呗。胡一章意思里的，开门的一两个的车，进来别人呐，前面那半个来个，怎么的呢？ 这个里几片俺老干妈塞皮了，一点也没听见啦。阿库里也转马尾，心也塞着呢，心里塞他个，脸上用钱没把呗。怎么俺恁那塞都看看下，没露着把不？杜马哥，那天马格里那个睡眠那阿比来巴嘞，哎你呢？开门皮都一两个，就对面都朝看我阿比来呗。胡一章一打个，高油价，杜马哥杜马出差来巴了嘞。阿看这个了，这些人在哪里巴嘞？ 阿看这些路阿龙的，帮手表表内底个新闻啥啥片，哪头内查嘞？帮手讲，查了就对查嘞。水面那呢，无意当着查没？出声，阿看这嘛，毛有两边传来，毛有两个。阿先别表表了，这嘛皮皮表表了呢，啥买嘛都准备，特别买老板讲了么都买不？你讲哪里多查开呗？这村里幺里没进来没人查呗，被你阿娘么都查嘞？ 我一张都是你妈呢，对手呢张家了，皮皮表表让你老王么都不，么都不好啦。没皮皮啊，不露表表给嘞。皮皮啊，你谁？是你老爸。是你一家呢？是俺爷的，李爷转地摊看的妈为你来洗的，哎，看的妈为，我一张呢都也是你肉爷，可米单是嘛？李爷单单的产品，哎呀，到底我就来洗的，可米单他嘞。 是微博嘛嘞，但只站的也打得来些嘞。前次忙啊，都要拍照，我一张也跟米丹哥差个样啦嘞。怎么嘞没给嘛嘞？俺在路么表表给不？这边没这边来，你这里嘛咯？皮皮啊，提早了有表表给的。喜欢皮皮对家咯，阿龙嘟嘟话喂。乖表多那家咯，身边我也李艳苗皮的老孙的话喂。不如乖表你样嘞，表吧哦。 杜妈个，杜妈怕见表表多多，张亚瑞阿龙哥表来表表来巴罗嘞。收场庙里，学院那的吴一章把龙雷三妹，都到吴一章啊，先别也嘛张文平的，抽张文哥都相对于咩样吧？吴一章的都一怕见阿龙真个，米大叔张文也怕见着，吴一章哥先别破张文秀的，抽张文哥都相对于咩样吧？吴一章的都一怕见阿龙真个嘞，米大叔张文也怕见着。 无意当狗先别人，张文的都一不看不到，咋要开骂嘞？
ไต้เป่ยเอชงนายกวีบ่าวไต้ไข่ผู้ส่งเสียเช็คชาตาบีพี่เด้งตาจังเลยตัวดีไต้เป่ยซาดีเน่แต่เช่นทุบเป็นเลี้ยงสวัสดิ์ไข่เขียวเลยตัวดีตาจังยังก็ตัวเล็กๆเดียวหูยตาอีต้องเปลี่ยนไต้ไข่มุกอะไรเปลี่ยนชาตาเลยทุเซนหูยตาอีสนิทมาเช่าหันเถอะทับบ่อไรชิมีนายเช่นไต้ตัวเลยทุเซนเดียวก็เช็คไปหลายเช่นพี่จังก็ชิมีนายตีหลายปาร์เลย ตัวอย่างด่วนวิ่งดังก็ได้ใครจะมาเชื่อได้เพียงน่าดูนั่นแหละเป็นสุดท้ายวิ่งดังก็เขมียะพี่ผิวจำแม่ตั้งตรงกว่าตรงไหนขามาเจ้าอาตรงขาตัวรับพระเจ้าเลยชิมีนะเมียนะควักเงินไปตัวเลยทุกเช้าตื่นตัวอีมีดูมีอาเปียเมียรอช่วยเจ้าคู่พี่เนี่ยเต็มหัวบาระทุกช่วยเจ้ากูด่าวิ่งดังก็คุยยิ่งอยู่ได้ใครเขมีสุดเลยจะคู่เจ้าตัวไม่ได้ยันนายมีไม่เทมา หูยตองอีปุ่นเล่นลาโต้ใส่ท้ากูเลยตัวอารมณ์เป็นลิซ่าตัวมีวาเลยจงมีวาเลยก็จงเงยเลยก็ตั้งปีหน้าตั้งใจไปเกเรตั้งปีหน้าตั้งใจไปเรียนยามาสี่แกนตั้งใจไปเอเชียนไปพิมพ์ไปทั้งทั้งเลยเจนสี่เกเรเอรีพิมพ์ไปจำมันตั้งกว่ากูตั้งใจยาเลยค่ะตั้งกว่าอย่าเปลี่ยนเลยมีอารมณ์เจ้ากรรมจากคณะมาอยู่เกเรมาเลยค่ะได้ยายขยันเลยเอรีมาเลยที่พิมพ์ไปจำมันตั้งกว่ากูตัวเนี่ยค่ะจบยามา ตรงขาเรื่อยๆจะก้าลุลุเชื่อปองขึ้นมาเลยถ้าเธออยู่ๆไปรอบาลุมาได้ตาเลยที่เขาไปกูจะก้าตาด้วยสิ่งเรื่อยๆเนาะเขมียาตีเนบีประตูดูเห็นอะไรเจ้าสันนิบาช่วยเมียนาดีหูยจังสันนิบาตัวเล็กอ่ะอุ้งอยู่ไหลปาร์เลยเนี่ยมาอัลลอฮ์ดอเรียมยูตมีที่ยาวรู้เจ้าเยี่ยนเนี่ยมาตั้งมาไหลปาร์เลยเก๋เจ้ารูปยังซาจ้าโจ้ตัวที่สกากูยังจังไหลปีจ้ากูหูยังก้าได้เพื่อกูเพียงเลยซาเต็งได้ใครจ้าวาเลย ได้พูดกับลีเอ็มยาวพี่ตีอะไรอย่างเดียวอีตาคุณยังก็เดียวกูเลยสามีนี่เลยถ้าจะต้องมาพูดอย่างที่ต่อถ้ากูอัตเตมยาวกูทุกพอต้องพูดหลังเกจารีแต่กูจะยาวจะยาวเด็กค่ะลุยในบุกเกตตัวพี่เนาะช่วยแม่นายขณะกูน่าตัวลุ้นเสียงตัวไปเลยตัวอีข้ามาจีเข็นตัวจอนี่ยังกูหูยจังก้าแกนชาไลเดอตัวจังลุ้นเสียงตัวเจ้ามาลุยในชาไลเป็นเสียงมาเลยตัวที่อันเท่าไรเดหูยจังก้ามามาแม่แม่ยันนี่เซ ตัวอย่างเดียวตัวอีละมาดูเลยช่วยแม่นายได้จะที่ตัวเก็บไปตัวเมียอยู่ที่จานในบาร์เลยเช้าก่อนเนี่ยแพงไกลเจ้าตัวดีช่วยแม่นาอ่ะคุยถูไล่ใจตัวอย่างเดียวช่วยแม่นาก็ช่วยมาแค่ไม่จนทบจะไล่บาร์เลยเจ้าตัวหูมีหน่วยตั้งกว่าจุดมาน้องแจงตั้งกว่าจะกวาดสีละมาตีลูกเขมียาคุยลูกข้างในยานาเว่ป้าเว่ยพี่เจนี่เจ้าชงตัวบาร์เว่ ช่วยแม่หน้ากะจีจีนั่นน่ะจีวันข้างในบ้านเลยแม่ไปเลยหูยจังดีตัวอ่ะเดี๋ยวแม่จะสอนเชื่อใจได้ใครวะอันนั้นอยู่ตัวเจนพี่เต็มหัวบ้านละคิดว่าไม่ชอบมาอือพี่อยากเชื่อหนีไปไหมเจ้าเลยคิดว่าเอ๋ดาร์เซทีเกเรดาจังที่กินได้ตีบุ้ยพี่เต้ไม่ได้เปลี่ยนจะดูทับไปเราเชื่อใจไหมไม่ชอบไหนบ่เลยที่บ่หูยจังยังใส่ตากะก้ามหัวละวะเลยตัวงาพากินกูเล่าใจกันได้สุดละไม่เชื่อไหนบุ้ยเทเน ไอ้ดูยังยกเส้นเว้นอะไรตัวพากย์ยังดูก็เข้าใจตัวนี่แล้วเปล่าเราจะแต่เพียรตัวแก่เจนพี่มีช่วยแม่นาก็มันนี่นายด้วยเจ้าพากย์ยังหูมีตาสุดเลยเจนเนตีส่งยาเลยหรือเจ้าตียาเลยทับไปไหมแค่นี้เลยจะมาหาบุรุษเจ้าเทเน่เจ้าอภิปรายอะไรกูแค่นี้เลยกูเชื่อใจไปบีบไปทับไปไหมแค่นี้มาเจนนั่นเราเชื่อใจอะไรจ้ะเจ้าก็เชื่อใจนี่ยาละบ้าแค่นี้เจ้ากูเชื่อใจไปบีเข้าใจไปร้องเชื่อใจรู้เลยทุเซ หูยจังไม่น่าจะใช่เพียตัวเองลูเล่สักหน่อยยังตัวเองปีมาเจ้าก็ที่พี่เพียดูอารมณ์กูยีตาทาร์เรซาร์ซ่าเขมียาสีปีไรเดเขมียาไม่เจนเนเป้น้องนี่ลาบิโยเชียงเปียเมลเลยอะไรลูกโยไรเดมเฮาลาบ่าวจ้าป้าเชียงเปียสามมาเมียบุเขมียาเชียงเปียบุเชียงนาเวียเลยไม่ปลุกพี่ตาเลยนี่บ่าวเขมียาสาวประตูเนี่ยปีข้างในตาเลยหูยจังอีกขนาดกูสักหน่อยจะใช่ตรงขาตัวไปตัวที่เอแกนจวนสีลูมียาประตูเล่ไรไป ตัวอีกขนาดกูจะใช้ยังไงตัวอีช่วยแม่นาไปกูเล่ไรกันเขมียาตัวดีสก้าส่งมาเปลี่ยนอะไรกันวะแจมีมอดเองคุยกันเลยจ้าตัวไปอีหูยจังหูยจังยาสีทาตัวแดงยาดีแล้วมอดเองพี่ไปตามแม่แดงยาลิมยาดาแต่ตีส่งตัวดีทีมพี่ไหนมาช่วยแม่นาก็หูยจังอันนี้ดูเท่าไทยชาก้าซีซีจีชูไลเดค่ะไม่ใช่ตัวแม่นาคุยกันเลยจ้าตัวอี และใจมาทากูเลยพิชาไลเดตัวอีตาด้วยอาศัยมีตัวเล่นท่าเจนจังกับพี่ยามีมาเข้าบ้านละหูยจังจะนี่กันเลยหูยจังอันนี้ด้วยท่านชาไลไปก็เลยกูช่วยแม่นาสิไปอะไรไปเชื่อใจมันก็ไม่ใช่ป่านนี้เชื่อ
ตามมาเสียลูกไปอ่ะแต่ใครเลี้ยงตัวมันหอบหูสุดจะมาตีเลยที่กลิ้งกูเลี้ยงเสียงก็เศร้าเสียไปว่าตัวมาที่สกาวส่งตีเนี่ยทุ่งใส่ปลาสีดอจานเนี่ยกูกูทุ่งใส่ชาลัยปลาเลยช่วยแม่หน้าหันตาตัวเลยไม่มีหรอกวะวุ้ยดาวอีสันนี่ขนาดกูดีตัวมาเขมอันนี้เปลี่ยวจ้าตัวเลยช่วยแม่หน้าวันนี้จีกูสอบเสียเอาเงินไปอ่ะลองไปใส่ที่ใครตัวเลยวุ้ยดาวอีหลังบ่แม่หน้ามากกะใช่จีเงี้ยมูจุไลปลาเลย อารมณ์ยังเนี่ยลีแลนตัวเลยก็ยังเกินเชื่อมีตัวชีมีมาตีบ้างทุกพี่พี่แม่กูจ้างยาตัวนายไปใส่มะกอกพี่มีชาวาเลยมาอยู่แล้วก็จะมาพี่พี่เปียกยาเกล้าที่รู้ว่าทับพี่แม่นี่ตัวจานาโร่จะช่วยนี่อะไรมาปูรารูระมาอยู่ด่าลิชินายมาเลยที่เกิดสามะไม่พี่อ่ะแล้วตัวยังใส่นี่อะไรรู้ว่าถ้าจะเอาพี่ยาจี้อะไรรู้ละมีมันแม่นายผู้ทับพี่แม่สองตะการอ่ะจะทอกลิ้วล้วนนี่เลย ที่สกาดนักกูไปรู้เรื่องตรงไหนมาเลยเดี๋ยวก็เลยอยากเปลี่ยนกันกูทุกสกาดเปลี่ยนอะไรตัวมาเนี่ยน่าดูแต่ยังอยากใช้ท่าต่อเสียงกันเพื่อเป็นไปดูว่าเลยเปลี่ยนอะไรจะมาหรอเลยอยากมาเปลี่ยนกันบุทับไปไหมที่เกิดสาวจะมาตัดเส้นสกาดตัดเส้นอันนี้ในที่คุณยาราวะตาจ้าจะมาเปลี่ยนอะไรเลยเปลี่ยนวะป้ามาอ่านหาเสียงรู้บ้างบุฉันจะมองกันเสียงกันเพื่อกูจะไล่ไปนี่บ่าวเชื่อว่าต้องที่เกิดสาวมาเดี๋ยวจะก็เลยเปลี่ยนอะไรเปลี่
ไม่อยากที่เกี่ยวกับเรื่องตัวเกี่ยวเลยเฮ้ยล่ะเฮ้ยเจ๊ไม่เป็นตัวเลยเจ้ากูที่บุ๋มเลยบ้าบุ๊บ้าปลุกตัวเมียกี้อะไรสุดรับเจ้าบ้าเจ้าเบี้ยวลูกไม่เชื่อผู้ไม่เป็นตัวเลยเสียงพี่อะก็เจ้ากูมันไม่รู้บ้าเจ้าก็เสียรับกูกังกังตีบ้าเลยเบี้ยวมาตาเบี้ยวบ้าไม่เป็นตัวเลยสุดรับเสียงเบี้ยวบ้าเจ้าก็เอาแต่ใจลูกที่อะบ้าวิ่งเลยจังไปแล้วมันได้บ้านเลยตียามมาจ้าอีมาเจ้าเนย เจ้าก็เตรียมมาจากป้าบุตรไปแม่สก้าส่งเอาไม่เจ้าอย่ามาไปเจ้าเด้เสียรัวนั่นไม่ใช่หรือวะอาลงอะไรลิซ่าจ้าเลยจะวันชูบ้าไปเลยตัวเต็มมาแข่งยาบุตรเจ้ากูจะวันอยู่ใครน่าล่ะช่วยยิ่งจีก้าเสียงกับพ่อกูคิดไม่ออกประตูอัตมาเลยเสียงกับพ่อกูจะไปทางไหนเด้มาอยู่แรงก้าสายบกุญยมยากาเอลี่สายบกุญชอบีไปทางบ้าป้าเอาอย่างพิวเรตัวจะมาไปเป็นอย่างพิวรันเอตัวทัวร์เว่ตัวมาเลยสก้าแต่งก้าเปียตาลาวาเล ไอ้สิ่งกับพ่อก้าเขาในไรเด้สมิวจะควงเชฟใจในดูที่ยังมาไม่ชีวิตอยู่ยี่ตาท่าโตใช้บอกกูเพียวก้าไปท่าไรบางสุก้าไอ้สิ่งกับพ่อว่าใช้ใจในทั่วพ่อตีมีตัวนี้ตัวมีบางสุก้าเส้นใจในเด้ตัวโตเลยหลงว่าเส้นใจไม่อยากไปชีวิตเด้มามาเลยสก้ามาส่งที่บ้าบุจ้าจังเจ้าก้ามาเพียวแก่มามาเลยอยากเสพเพียวยาบ้าจะมาบ้าเพียวยามาเลยหุ่ยจังดูเส้นนี้มาเนี่ยตีส่งตัวเลยก้าตัวกลิ้งกูมามาเลยพี่เบียขอตัวกันเด้อละ พี่เบียหุ่ยจังเสียงมันเนี่ยตีส่งตัวยาเลยจ้ะเราใช้ที่ใครเก็บไปอาจจะเอาตัวจังหูจุ้ยหนีเขยเลยปีมากลิ้วตีที่ยาไปจีไรจ้ะกลิ้วอาหน้ามาไม่ชีรอบุกลิ้วไปเอาตัวทะเลพี่เบียเลยกลิ้วมาดูโลใช้บุตรตัวเราคลิ้วตั้งกูเด็กกูแกนเอาไปกาจ้าไรเดทันในกำแพงก็จ้าไรตัวเลยพี่เบียเดี๋ยวยาทาเลยจ้ะแล้วก็มึงช่องนั่งเก็บบุตัวเงี้ยทาเลยกูจะไปรอตัวเลยเด็กกูแกนเอาไปมีบ่มาตุ้ยใส่กลิ้วตุ้ยเลยตุ้ยใส่กูเ
ไม่ได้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 
Laga, Gali would take it, Luta Gonglu Sulu Rashay. Along Shimmy and I Sulu Tago, Jacuma the Bob Baldwai. Pimmy Rule is a god conchitide. Do a Tamago do a tenet tattoo Timianore, Tabi may, we die Galine, a tatin lady lying, do a shumare. A cigar poo in Melondre, Mayimia, Wela Bai, Countess and then I be. Tisigabo, who he down was a name on a gar, Damalonga, Tata Mesoe, mainly good Jesu de Mava. Along the Lumiati, Jacuma be a cigar poo, was a wins a lazari. Gay, a bab your wood saint, they meet in a. Okay, Piobami, Joga, Tanjo Muniga, Kalia, Dego and Kuga, Mibus are low the Mava. Along the two people Yago along say wins anitari. Bounsuga, a poo goes suicide so I didn't name it. A cigar poo got a cargo salai bari. Totua along singing it to river. Sanya dima, we alone the day to a
ไม่รู้ที่ซาเลยชูซูโซเรลูทังกาวิ่งอาเซจะเชื่อใจยังไงตอนนี้จ่าเลยที่มาเส้นไหนดอกอดูแต่ไปลีซ่าพี่ลาเลยฮะไม่เอาละจีละมาที่ยังไงจ้าเสียงยังต้องรีการ์ดที่รู้ไปกังหงเขยันลาบาเบไม่เชื่อชูกาไม่เป็นมาเส้นไหนไม่มาไปยามแม่ลูกเชิงชูลาเกเรพี่พี่ยังเล่นมาแค่โน่ใช่ไหมเกเรพี่พี่ยังดีมีกูมาเส้นไหนเลย ปูสู้หลานอีพี่มาตีมีหลานเราแต่ลงจีอังเซฟุไม่มีหน้าบูตาเน่ตาลีตรงยาววันนี้งูจุ้ยนี่ใจอะไรจะนอนหาเตี้ยวกันมาหนีไปเอาเราไปยาไปเอ็มพี่หลานได้เสียงยันนี่อะไรมีวันหน้าบ้าด้วยบ้ามาลงมาปีไหนลูกกูว่าอยู่ไปจะเสียงยังแค่อะไรจะนี่มายาหมดเท่ากันดีเอเดียวยาวหลานเลยถ้าจะเสียงยังก็เจ้ากูยาไปเปลี่ยนกูมาปีรอบูเจ้ากันเลยมีวันหน้าบ้าด้วยสู้ยังนี่เลย ตัวเราเส้นยืนนี่จ้าเลยตัวเราจะกู้กู้ตัดที่ตัวมาเลยส่วนยืนนี่ละตาจ้าเปลี่ยนไปยังสีรูปย่อรอเส้นเชิงอ่ะใจมองไปเจ้ากูใช่เด้เจ้ามาเปลี่ยนอะไรเปลี่ยนไอ้ยังเนี่ยปากแข็งอ่ะลูกมีผู้สาวมาเว้ยงูจุ้ยนี่แกย่าเลยจ้องหน้าไปกูงูจุ้ยนี่หรอมีผู้สาวในลูกที่เอาเวลาเลยไอ้ลูกก็รอหูยจ้ามาเว้ยหูยจ้าจ้องงูนี่อ่ะด้วยหรอปลาลูกงูนี่อะไรลูกมีเลยเจ้าก็ตัวใหญ่ใจเนี่ยย่อยกูจะไปไปพยอย
ตัวเองก็ไม่รู้ว่าจะทำยังไงดีแต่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 ตัวเองก็ไม่รู้ว่าจะทำยังไง
อาจจะไม่อยู่ในรถหรือเลี้ยวมาเลยฮะแต่เกี่ยวไม่ลงในทบีเกเรปีรอตัวเจ้าอย่าไปคงกูลาบไปเอ็มพีเอ็นจ่อเลยเจ้าก็สั่งเชื่อสุมาเจ้าเดินลุบย่อรอตัวจ้าวอยู่แม่ลุสุราจังเจ้าเลวันตาอาญาเอ็งกูเปลี่ยนบีเกเรลุอาลอดีวุ่ยจ้ามาใส่ท่าลงกาวนาดูพี่จังปุ่ยน่าเลยนะจ้ามาเลยเจ้าเลยเอ็งกูเปลี่ยนยังจ้ามีบ้านเลยกูเปลี่ยนไปรอไม่อยู่อะไรเดเจ้ามีบ้านหรือเปล่า วันต่อหนึ่งเราจะจ่ายไปรอตัวก็หุ่ยจังก็กระโดดเจนได้เจ้าเลยไอ้รอมาจีสุเฉียนหุ่ยจังกระโดดบุตรียาลาเลยแต่เนี่ยมีวันหน้าไปเนี่ยตัวเดียวกันกับพี่ลาจ่ายหุ่ยจังกระโดดเจนอ่ะตัวเล็กมาแค่มือจีสุเฉียนสุรามิวตัวมาลุเจมือเลยพี่ลาจ่ายเจ้ารูปพี่ลาบุตรมาช่วยแม่หนูลุสุยาลาเลยไอ้หน้าไปพ่อหนูจะปั้นสูบยาลาเลยแม่มาเลยทำไมแม่ลุยนี่ยังได้ยาชีเลยเป็นยามาลุยนี่ได้เลยหุ่ยจังหนูเลยไม่อยากจะหาพี่นี่ละกู ตมารอเดียวก็ช่างไปโยนหน้าทางแกละกูเจ้าตัวตัวละกูตมารอก็ไม่ตีแกวูหุ่ยจังหนูเบื่อสกาวรีกูตาตมารอเปลี่ยนเจ้าเลยจ้าที่แกยามีสุรากูเลยตัวไม่ตีชาบูบางส่วนเนี่ยนะเต็มตัวมาเลยไม่ไปตัวเลยบริษัทพี่นี่อะไรเจ้าก็อาศัยลูกของมาเลยตมารอว่าเชื่อพี่ยามีสุราเจ้าก็งงมันมีมาเลยเจ้าก็หุ่ยจังก็เบื่อไม่รู้ว่าไปทำไปไม่หุ่ยจังก็ตมารอแค่ไหนก็เว้นตัวไปตมารอก็สกาวพี่เลยเราดูสารสังเปี๊ย ชิมินาเทงก็จะเซ็นสกับยกให้นากูไปทบอยู่เลยบาสกาวรีบยกให้ในสุรากุโรจงมติเกี่ยวผงเกิดทางกันเลยไม่บอกรีบย้อนหนีอะไรเอริเจงก็พิบยาดีกูเปลี่ยนย้อนหนีละไม่เอาปากกันเลยที่กิสามินเนี่ยพาสันเลยสันเนี่ยหุ่ยดังก็จะดูมีตาสวยจีสุเฉียนเดียวไปหุ่ยดังก็บาริบยกให้ในสุราขมยาติละอาบ้าเดียบยาวมาเช่หุ่ยดังยกให้ในกิสากะต้องกูชีเลยไปทำมากิสากะรอเช่หมอแฟน อู้มิวสิกลีกูยังอยู่เฉพาะลาบูจุดที่อยากกิจการเราใช่ไหมมีตาสวยพากันไปเลือกจังขยันอะไรกิจการจุดที่อยากกิจการเราเป็นยังสังท่าจังต้องกูไว้เพื่อเธอถ้ากูเชื่อพี่ยังกับพ่อจังไม่เปลี่ยนอะไรนี่ตัวจ้าลูกไม่เปลี่ยนตัวละพงท่าละจ้าก้าร้องน้องนี่เดียวจ้าเนี่ยทีเลยไม่มีไหนมาบูอาลงก้าบางส่วนกูเล่นจีไรไปบางส่วนยังไม่น่าแม่มาเลยบางส่วนที่เสียงพูดว่าโดดตาทันในตีมาตีตาทันชาลาไปเลย ไปยังทากิซาในป่าเช่าเศรษฐีลุงมาตีลูกว่าจะคุบะเอริกิซาคิมาตีกันตลอดโอเคไปยังกูยังดูเรื่องในดูทวีปลาเกเรเชนดูริกาแล้วก็ทัชจะมาควาไลลาโรพี่ยังในแรงกุดกุเรไปมีตัวเกียร์เลยแพนเช่หมอกูยังดูต้องยังหามูยังมีกุยสุเรหูกูยังจ้ากูไปยังในทากิบิโรสิกุชาบุทวาจาเรตัวต้องยังเปลี่ยนไม่เอาเข็งเชนดูริทายาลาจาเร เชนตุรีไลน์กูเรียกวันละนายนามุมุยามีกูยัดที่เกเรที่รอไปยิงกูจ่าจะตัดอุกุลเจมีข้อมเช็คเกเรไปยังเนี่ยดูอาบิวเปลี่ยนไปไปยังเวสารีกูอยู่ไปรอเชนตุรีจะมุ่งทางตัวไปและในทางเกเร
现在都要这么个玩大牌，没变没变哦，都要来阿妈家头背背靠大嘞。不然啊，老娘多爷嘞，特别没，不然老娘多拿我们对家嘞，个人到东阳家咯，没变没变，得啥跑这路呗，没有个家嘞。真的，个人到东阳嘞。某人玫瑰路边送追查呗，一张张我们身边也得给麻烦。个人到东阳来吃嘞，某人玫瑰得送多给伢嘞，某人玫瑰也得带龙不挖的小龙，得啥保守皮天来看给伢嘞。留在阿龙嘞，阿龙看伢嘞着，阿龙过年哪给嘞？某人玫瑰也大个，个人到东阳过陪查呗着，不然没得着。手机没有在账吗？不就皮嘛，跑车问题账嘞，不然没个，跑车有皮账身边给嘞。阿婆一直家长，阿龙阿阿电话查话嘞，某边玫瑰的第三号的大楼没有开查嘞，结果阿龙的三十多平米，关了这家几毛来嘞。妈妈来这口没边些，没办些，某边玫瑰也大个，在那个人的东阳哥陪查嘞，对待上马多为了这家表嘞，变出来了个人的东阳，哥哥哥的地段查嘞好啦，好办嘞，这家妹怎么来地看也话嘞。某边玫瑰也大个，爱的个人的东阳哥把表来电路听的嘞。这台所以呢，某人美国人大家，不然没得地找，先把来单位撇下没？好的，个人到东阳啊，撇满个地来压来看，某人美国人那栏目里个，个前三名的，都罗马云给了一个嘞，阿罗南大爷身体该多查嘞，都罗马没先撇没，个个个谁来明白得地多查了，都罗也没有在追啊，一撇满个，地块没人多查了不？我没有在呢，都罗东阳也没有在追查嘛，阿蒙这样个不必要，几串垃圾给嘞？好的，别多干嘛撇满个，地查嘛好不？给啥的狗皮皮？老给啥的狗噶？睡眠那也怕给呢，才怕给侬那样话。我没有晒过小皮布，内脏骨断，别么拉了不？得多咋来喽？得天女穿哪里？我一张噶，得侬那样个，来嘛，老张来的，俺老张进来比，先就他给的。我一张了，得天咋了？得侬那样个不多啊，老张给他来说了，送钱给他，等了你老送钱到嘛，一片满地伢的，对啊，得张瑞皮，别别我老拉给的。特别没睡眠那个，都那睡眠不？才没有这款。别人都没睡不着，就一张被，上帝也得压的。对啊，是你别都够温馨的了，别被上帝不丢下来，特别没来嘛，前头那张被没落着不？这种他妈老狗都要过啥？一片满地身边看见的。帮手讲，明天对你也真的，谁敢不讲？这地下干了，半夜上他干啥呗？上他还悠悠他的那么好不？地下的嘛，一人拿没有奶茶的米棒扒的，我有张讲。地摊也没帮过这边了，现在哪里个都跑不，谁也来都来过，我硬背不，满足着来一转当皮布，睡眠哪个，阿别看见嘞，这青楼哪套那套，后半睡觉，跟那去路边边接水这嘛嘞，这边没走地在那去没必要噻，没吧，看咩啊，地摊帮过，这边要来那边撇下没路走有啥嘞，把老婆地摊帮过要来个伢嘞，张西也没，来啥吃不吧，阿龙阿阿等到咋话嘞？不对我来啥吃没了嘞？我一张我带着都，怎么比我来啥吃没了好啦？不好不，我一张啊，怎么比张低下啦呗？睡眠那也差这个，我一张我们对难不？但不是买他也都睡你嘞，他说不对嘞，帮叔叔的他妈了呗？阿龙哥都也是家长，帮叔叔来接家伊，帮叔哥，这个倒没好啦，那什么，睡觉吧，就跟阿龙先生比吧呗。都一类等个，阿龙哥摆内拉娃嘞，把路时间查拉嘞。这个你阿啥比咯？可能也准阿龙对多部时间查嘛嘞。怕嘞，都一点嘛谁去查拉啦？嘛好不，谁东西也没录吧不？他说言，阿哥阿龙张某妈摆面那边，那可能也准是得面录阿龙，啥意思阿比咯？得送多样嘛呗。这嘛是也看个，谁也啥么搞嘛不？没钱找你阿呗，多比咯试试几把，是个阿啥？三十到四十万的面，就个张二哥顺便来陪爸呗。咦，干干咩？阿龙，都也是个没用咋办呢？就一看就多比着，谁谁进来帮我们？按照这个，俺路二表演别出大人，没咋办，便要来呗。万岁正啊，请你不留嘞。都漂亮蛮嘛呗，张伯妈，一直在咱们西楼嘛不？啪！就因此有路走，找他常常出大差。第六，俺路小马的路呗，特别好的，都有先别家没。这路地只要得把熬黑烟，阿谁敢破屋啊？再开不看见来什么？没有人家，阿龙也来咋嘛？爸爸带伢们留着要穿，怎么入阿龙哥吧？小不要打麻啦？怎么入阿龙哥吧？特别破脏面个，是的啦，是的。他说表表包，包说表给的，都差不要拿头那钱嘛？睡眠那个，那对那土给的塑料棉被，特别没，母为多呗，棉被要拿头的也让跑不，
เจ้าก้าตัวแต่เดียวชื่อนี่เลยจ้ะตัวอย่างวุ้ยจังเนี่ยชื่อแม่นาลุยจานนั่นแหละสลองบ่มาเสียงตกทากันเลยจ้าเสียงสุราจังไม่ตีเกี่ยวหูยจังตีร้องมาไม่ตีอะไรไอ้นี่นะก้าตัวแต่ยังเอาสักกูสังทารีไอ้จี๋อาเสียงยังไม่ว่าวุ้ยสังวุ้ยทารีเจ้าไปร้องมาไม่มีผู้ตัวชื่อแม่นาเนี่ยหูยจังแล้วสลองตีอย่างจังสีดาบยาตัวป้าจังเนี่ยสลองกูเล่าใจอะไรไอ้เจ้าชื่อเรื่อยเปล่าบ่าว ตัวชื่อแม่นางก็เล่าใจนางก้าตัวตากูนางเล่าแค่รู้เว้ยหุ่ยจังก็เล่าใจนางก้าหุ่ยจังสิก้าแต่ผู้ก็รู้ใจรู้เว้ยแต่ผู้อาปาลีสุระหุ่ยจังก้ากะลีจีเป็นลาผิวสูงช่างโบ้จ้ะตัวเองจะหนีมาใจแต่ผู้ก็เลี้ยวพ่อพี่อะไรไอ้ผู้เดียมาเจ้าแต่ผู้เรียนยารีไปเลี้ยวพี่ป้าสิเดปีรอตัวตาจ้ะหุ่มยูเซ่ตั้งเป็นยาตั้งเช้าเอาป้าสิเดหุ่ยจังเนี่ยตัวเองจะหนีตีตัวรอเป้าสู้ว่ากะลีโอจีบีหุ่ยจังอยากแค่ไหนพี
ปุ่นเรียกตั้งใจกูพูดจีไอ้ใช่ไหมกะลีอาทางกูรอกวนสาวเนี่ยกะลีกูแต่มาทางอบจีไล่เดจบก้ากะลีมองไปเต็มมาสู้ลุไล่ล่ะจานเนี่ยเจ้าเลยดูยองเจ้าจะช่องกันอยู่ไปรอปองสู้วุ่นยังไล่เดปองสู้เลยจ้าตัวรอกะลีกูสาวเนี่ยทวีชิบุไล่เดปองสู้เลยเที่ยตั้งใจกูอยู่เดปองสู้ว่าตั้งใจกูเต็มเต็มสู้ทารุจ้าสาวอยู่เดข้ามาสาวยันเนี่ยว่าเราเปียบีอยู่เจ้าหญิงนี่แค่เด ไอ้ใช่ไหมอภิญญาลุยกะลิโอไล่ชาในแดนจ้าลายาเลยดิลุยาวุ้ยจังเอกยันดูเรื่อยวุ้ยจังเอกกะลิโอแล้วไปว่ามันล้าลุยเจ้าสู้ยังไม่ได้เจ้าเลยกะลิโอเจ็บีน้าเป้าเป้ากันเลยทวีเกเรเจ้าเบี้ยละหอมหอมตัวใหญ่น้าใส่กูจีจีบ้าใจยาอามายุตุยาบาลเลยไหมปองสู้น้าใส่กูตาปอลายไปลุงเกเรเนี่ยเนี่ยใส่กาเจ้ากูอยากเคเรลูกอะคุ้มมาไปปอลาโรเลยเสียเปล่าบ้างอะบ้าถ้าสู้วุ้ยจังเอกกะลิโอเขมายุตัวละพอ เจ้าหน้าเป้ากูทวีไล่เลยค่ะมาลูกเดียวเจ้ากูพันสิไล่เดเจ้าเลยไอ้ลุยเล็กกูจะอาใกล้ชาไล่เดไอ้ลุยเล็กก็อาตาหรือดองเจ้าก็เสียเทปาลาเลยที่ลุยเล็กมาเลยตียาบาดทายาตะคู่ปาตัวเลยทุกสิ่งทุกอย่างช่วยยิ่งฉีดให้จนแล้วเนี่ยออนไลน์เดใครเจ้าจีฉันแม่เนี่ยไอ้ลูกอ่ะฉันกุยลงไหมตัวรอดาวจะไปเจ้ากูจะเนี่ยเข้าใจไปทำมาทายาจ้าเจ้าอย่าไม่เอาที่ตัวเลยน้าเธอทายาจ้า เจ้าเลยเช่าในกูเจ้าจ้าตัวเลยกะลีกูเจ้าก็แล้วจะพายเจ้าตัวไปไหมกะลีกูรอจะนั่นแล้วจะพายในเมียนี่พูดถามอะไรเจ้าว่าเช่าในจ้าไปมาจ้าเกมไหมแต่ที่เลือดตัวเกเรเฮ้ถ้าสู้เจ้าจะที่เปลี่ยนยาอะไรค่ะมาเจ้าว่าแต่ที่เลือดเคระเช่าเย่เช่าหน้าชีวิตหลุดตียาเลยเจ้าตัวก็จะงานเดลิมยังก็เกิดทารีเจ้าเนี่ยดูกะลีเลยตีกันไม่ยาวแต่มาเปลี่ยนไปปาลาเกเรกะลีกูจะงานเดลิมยังก็เปลี่ยนผิวสุดทางเกเรเจ้าเลยไอ้มาเปลี
Kali tebi lo tene gede mhau la. Hote, pipi ya, tu tebi tenge de, aku ro, atai shene gede po, anna zi a gong lai te kali be. Jama tu, dwi zin lai da. Jau ka da, da mo da te juri gu, ma pia si ke bu soe, tu o di ni dwi nai ma wa. Kimya la che bu. Di da mo shi ya lu alang, te ya ma su ro, tu o mela khai no bu li. Jama lu alang gu ta fu, tu o pa pao da wang bi lai da la. Ma ho hu. Tu wa yao za bi da re, lu gong di yao pshite. Aku, jauh ya si senggu da tu di, han da me, jauh api piong ma li di cha re. Tu wa lu gong ma ho la, aku, tu ba lo ni a le, tu ya nam me ko palu kho ta le, tang ho ta ta la. Nga jo re pshasi lai lu, ma ho yin o, ma ma li tay tui jene tu gu tu ya ma wa. Tu wa, di a shene cheng su ta re, aku lao so yin dao ao ma yong ni lao bi. Tu wa, di a shene cheng ta re ho la. Tu wa palu kho ta le, ni dao mi gui. Hui dang tae amiga, hu pi ba, tapi me alonga tuu, nien dao mi gui lu kho ta re. Hui dang gu, a gao zan na bao su, a gu ba zao. Ma zai na lu li gu lo zan zi ya na le. Bao su ga da ne pu gu, sa bwe bo deng lai ba re, tu nao zi lao sa piu lai de. Tiki ni alon, dan yi lan yi bu wang ma da, da ao gu sen na me. Alon ju za ya me, a gu zi ma, diya gu diya a bie de ni, alon di ya le me. Tua jauh tu ko asal ngah bih dia, jangan si kiri. Jauh tu teh yang tu dia me, tu yang uzong sih bih caya a. Alon lalu syasha pih tua jari, tu zema tangan ketan terbolari. Lu alon ini lom nyadi, tegah bau bau tu piang tua mari. Tangan ketan ni tu kuat kau ngah, ekang tu piang wei wei yang ladi ko tu lah ya mari. Ku ma pui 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 ni to, ku pui tu kau. Cisya kau ni je ku kiri. Mau yu ladi, air lu ye yu yang ku kiri ku jilai de. Koyi chi lao duen zhu zhen lan ba shi di gu dui mi lai ya ro. Koo chi lao ma zhu zhen lan ne ba la.
มันไปเลยเต้ยเงยตัวจุกเลยดีคุชิราวด้วยชินาวทายาเอ็งอันตะกาวะเปลี่ยนแบบที่เป็นพี่เอ็งนอนได้ดีจูซากูยามังเกาหลีจีไลมีเลยตะกันอาจามาตัวเองเป็นอาดับพี่พี่เปลี่ยนอย่างตันลาวาเลยน่าสนใจเจ้าตัวมันเต้ยไหนด้วยกูที่คุกเลียเจ้าตัวอยากคบอ่ะกูต้องเอามาเจ้าตัวหนูจะยอมลาจ้าวิจูดีพี่สิเนียด้วยลูกคุณยังรู้ไรดับพี่ยามเอ้เฮ้ยเจ้าตัวมันเต้ยไหนด้วยกู ตัวเด็กไอ้หนอเด็กเนี่ยดูเจ้ากูกูสวยไรเด็กแต่ก็น่าจะด้วยเจ้าเด็กลีหลานไรไอ้หนอเด็กกูก็เจ้าดูอภิญญาในตัวสวยละปูกาวเองเฮ้ยเด็กทุนาตัวเด็กเจ้าไงกูสั่นเลยวิสวยจังไรไปเลยน่าสนใจเจ้าจีนเช้าจังมัวตุยาวชินีนอรีเฮ้ยเอาจังมัวเส้นไหนมีกว่าอาลังวันตาอายาเนี่ยเอาเฮ็ดไรลีรอยเจ้าเย็นเสียไหมไม่เย็นเสียไหนปั๊บชิลเลยไม่เย็นเสียไหนจ้ากูยาวจอมะงาบามเส้นไหนเอาจูบชายไปเนี่ยลมเลย มาจ้าวะตัวเย็นเสียมีกูเย็นเสียมีเนี่ยเนี่ยของในใจเดียวในเดียวเนี่ยของมึงก็ป่วยสุญญานาเลยว่าสุดจังก์ที่รู้เนี่ยของในรูปแบบวิวามเลยอารมณ์ขนาดไหนนี่บ้าเจ้าแต่คุยจะไปพิจารณาสิแต่พ่ออาจจะยาวสิเย็นเสียนจ้าละอารมณ์จะกังวลเลยไหมแต่พ่อจะว่าเลยจะไปไหมอายุตั้งมีดีรออุตส่าห์ไปดีรอเย็นเสียงเป็นไปได้ไหมมองอยู่แล้วดิเอ็งสิมาลิเช่นเช่นเนี่ยจู้ตอนนักขันตัวยาวชีบีเอากูงงใจไรเด้ ทุกสิ่งพี่ยาวุ้ยสองเนี่ยลูดิอาจู่กูไอ้ตัวเลี้ยงแม่สอนตลาดในที่กูดูแลยายลูดิอาจะลาเลยที่ลูดิอาลาเลยมีเนี่ยมามาเอ็ปปี้เป็นแม่พี่นิมลามาตีบูแบบพี่ไหนบูจะมาเอ็ปปี้อาจู่ยาวุ้ยสองไปร้องกับมาวุ้ยลิมชีบูอาลองตีจังเอาตัวงงจีวีมีตัวพี่ตีกูแกแค่ในใจวันสุดจงตัดที่ยาตัวไอ้ตัวตีจานในตาตาโก้ป้องสู้จามาเปลี่ยนอยู่ยาไปอมยิ้มเฮาปลาละวันสุดจงก็เจ้าดูมาจากอินเดียในชดวารอเมย์เจ้าเอ็ปปี้สิกูเปล
ว่าสุดจงอันกูใจไหลเดตัวดีบางสุอาไม่ดูมีอะไรเช่นนั้นไม่พิเดตด้วยและชวนลายามีละบางสุก็เพียงไปรอจ้าหน้าแค่ดูยากาเอามาแต่ละดูงอใจไหลเดว่าสุดจงก็ช่วยยิ่งจีกูมีทราบใจไหลเดช่วยยิ่งจีดีบางสุเนี่ยจะเป็นนิกันนิโตนิยาดูเช่นนี้เลยช่วยยิ่งจีมาเลยบางสุอาไม่เจนนะปะบางสุดีตัวอีมีมาต่อตั้งเป็นยามเช่อาลงปอดเรื่องมังมานาติมาปะละ สักหนึ่งเชือกดูแลไปบางส่วนเราจะดูแล้วในภาพจะต้องเท่าไรบางส่วนใช้แรงตัวเลยตัวจะมองเชือกดูดีออกมาเช่นนั้นเลยมีอุปเทมาเขียบบ้างเชื่อใจช่วยยิ่งจีก็ต้องใช้แรงเด็กค่ะพามาไม่ได้ในตัวบ้างจะเอาตัวเจ้าทุบเจ้าตัวมาเลยพี่เบียก็เลยมีอะไรด้วยบางส่วนมีดูการเมียมาเกิดในเขียบบ้างบางส่วนที่จะเอาตัวทุบเจ้าตัวเลยแต่เพียงอย่างมีมาลองดูพี่ จะไปจมจิกาเจ้าเนี่ยจวนแก่อยู่เป่าในตัวแต่การที่คู่กูสวยแพงก็คู่ท้าเลยเดช่วยยิ่งจีมาเป่าสัวต้องใช่ไหมคู่กูก็ไม่ใช่ไหนไปอาลงก็ต้องบอกมาเจ้าจ่าตัวนี้ด้วยอาลงที่แหล่งต้องเอาตัวใจช่วยยิ่งจีต้องเอาตัวจ่าตัวเองเจ้าเล่นสอบเพียงเงี้ยแต่เป่าเอาให้ลายไปช่วยยิ่งจีอาลงกันเอาตีอุสุยาไปมีจู่กูตัวเดียร์ลาดเอาไว้สอบเพียงเลือกเจ้าเนี่ยกูเช่นเงี้ยไปจู่กูเลยไล่เดไอ้น่าเอาตัวเดชัยดูเปลี่ยวจ่าลา
ช่วยจีกังกุญย์ลาบีจู่ๆเจ้าก็อพอตัวเปลี่ยนใจตัวไล่เดไม่ได้กันเอาเนี่ยไม่อยู่ไกลใจว่าส่งผิวไปตัวเลยนี่ดาวมีกุยหูเพ่ป้าเฮ้ยเดนี่ดาวมีกุยหูเพ่ยาวลาบีลูกอาลงกุยยาวลายป้าเลยฮึอาลงเท่าไหร่ตัวจ้าวเลยไอ้เนี่ยตัวตัวทางอาลูกอยากเปลี่ยนตัวจ้าเลยทุนเอาไอ้ที่กังกุยไปทางไล่เดอาลงตัวลูกมีไอ้กันเรื่องเปลี่ยนเลยยาวสีลาจ้าเลยจะมาลูกเนี่ยนี่ดาวมีกุยอ่ะจ้ามาไปยังยูมังชีวาบุ พารุอาลงอาจารย์ยาราเลยตู้เบิกงานมาพี่ยาลูกจังเกเรตู้ละร่าและสาเจ็บกว่าเนี่ยมาอุ่นเลยแต่มาเบ้ตู้ต่อมาจากไรปะเจ้าลาตัวแต่จะชอบบอลอะไรแต่กามาจีน่าด้วยคู่กันหาตัวสบายมีลุยเส้นทัวร์ลาดิโอจุยาเลยอาลงตัวลุยมีตู้สูตรตัวใจชัดเจนไปจุยกันในตัวเบี้ยวเงินตัวจับยาเลยเอกันจุยนั้นลุยเดียวมีมีชีรอวะเป้าซูมีชีเรจ้าเนี่ยเราไม่กูคู่กันในมีตู้มีชีบุอาลงกัดด้วยในใจเลย แต่ช่วงที่อาการเรื่อยมาดิเซ่แต่ช้าแค่ไหนอนาคตอาจารย์ที่ตัวอยู่ป้องในใจเลยแต่ก็น่าจะมาอาการเรื่อยนั้นรู้ต้องอยากตาใจน้อยอันนี้จะมีต้องอยากตาทุ่มอยู่จะมีต้องอยากกามองอยู่แล้วเช่นเช่นเช่นหมดเลยได้สั่งเงียบดูเพื่อใจทุกเจ้าอาการเรื่อยตัวรู้ที่อยากยาวชีลาบาร์เลยเอ็นดูได้แบบเช่นนี้เลยแต่กี่มาลี่รู้มีโอกาสมาตัวป้องจ้าวเชื่อก็ไปรู้ทัวร์ลาลาเลยเจ้าก็ที่เองก็รู้ว่าจู่จู่ตอนนี้ลูกก็ตะเคียนกูจะยิ่งส
前天忙着的，俺老爹娘家到，阿看白都比多咋的？大姨妈哩，白露来么多啦嘞？怎么还是有工资不拿给他吧？大姨妈哩，大伯哩也告诉妈呗。你要看俺路外边龙江木西的，明明大吧，都看见多没？俺老爹有吗？毛有两阿米多，边表演慢慢的养偏的。昨天爸爸到车站给我加了牙嘞，这个哪转？看转都漂亮一些，加油啦嘞！阿漂亮，我少年路的啊。这路嘛，阿在那山里呢，看大西欧米，看那国家穿在米，毛山外面搞嘞，不然别帮你嘞。这路嘎，难道没会湖北边皮？毛有两的，俺先阿边湖北长过，家底个也皮，但哪是阿讲到，格里俺湖大晒天，晒天呢？一口湖北个对阿来卡，阿天呢面乱的皮皮长得来也话嘞。俺老人家在边个查来皮，俺得要了哪个？太麻，这个湖北吧。每个月不都买嘞？怎么没有了吗？他说：“睡眠奶奶不留着啥的嘞？怎么都也得买吧？”给你个皮皮嘛嘞，都要巴掌，照顾穿不住呀嘞。皮皮一边出大话嘞，我一张一打，小奶奶说了对呀，撇点你那边拉妈妈。这个我一张一打撇点说了，给你不留对他嘞。比如给你皮个巴掌，不拉对呀嘞。皮皮啊，先对米路听哪位？他说：“给你啊。”老家宝妈，我一张一打，阿带些你的账户，说说个里个嘛，怎么都得给伢娃嘞？杜妈个，阿是婆婆表表到这家里个，阿今朝个表表来办嘞。杜阿阿是为啦，好办嘞，杜别骂嘞。阿是这样也查了，谁带去查伢娃嘞？湖北看的嘛哪兄弟嘞？湖北在这边偷看人都问多娃嘞。爸爸，阿是面那问了多伊，湖北个，爸爸这样不留你的嘞？这么点难的吧？好的，明天咱们见喽。这个在心里边对妈妈好不？湖北啊，在这边阿西这样个谢谢别人了。阿爹把那道西的龙骨头个带出来，阿西面那的看那段都样漂亮多嘞。湖北的大爷也多买，阿西米多面么点难的张点来办嘞。湖北个毛有两百个那个零零散散边，看到我就来比，接受点这个收来办嘞。你们好，接受出这么嘞？不对，我说周康要你，估计也没单位说话嘞。结束节目没录吧？我爸爸皮皮，阿西我给你的转，周康老结束没节目没听来不？给爱戴个，节目必须我牺牲来吧哦。好给的开嘛嘞，吃前边看那嘛脱光大娃嘞，没咋没，啥都会呀呀，就上个，别来要西那边，看电视是外婆转，变身别来吧嘞，没有两个，先开一半了没？啥来吧好先？周奶提前呢，参加娃嘞。在看这边看那大娃嘞，正在清查被了，都要把账清明变样么拉的呀嘞？俺家来么便宜，没有两个。俺心啊，被老妈给你们别开的路吧，俺过来两妈的客户账号查被，俺清明变样么拉的皮包里没钱。提账妈妈刘瑞喜也走提包嘞，提妈喜的要账里边要多的嘞，被妈大被了帮你查了嘞，把账阿奶的名个刘瑞狗也塞不住来呀嘞。阿奶的名个里说明没，爷爷呢，特地来搞毛伢嘞。是刚阿表叔骂嘞，阿照顾人家对面嘞。俺老三天嘛追来把嘞，到底毛有两阿里山来嘞？俺家人家弟弟把刀，连满内都看准都变来要死来嘞。弟弟娘个连满内准一边毛太有拉子嘛。湖北个俺家人家最近谁个都哭伢来嘞？毛有两伊单边伢咪咪学的个，三代几路到谁个边？到底俺家人被刀弟弟娘个来看就来比。阿中丫头个，爸妈的生毛有两阿带开来的，毛有两阿母。表你的，杜妈也表喊啊！在开前看要了没有？第四也没得。湖北啊，个满个产品，一堆阿哥变来要等来的。阿妈的，湖北一在开不打看下来，毛有了，对送到密码对查嘞。毛有了不？对阿妈的靠，变来了件皮的个，都没对面没拆码子。湖北按我大姨，毛有了的单片伢没得张过来拿来大姨，顺便拿一袋米皮的个，单片伢没得钱的，俺会搞那的毛巴啦。湖北没你来多呗。今天被告在庙这块嘛，身边人都没事无所谓，两百斤的担子嘛被我压住他嘞。今天担别伢们在乎，巴掌担别伢们在哪里？明个礼物担别伢们准备啦。毛宝皮皮呀，都也打的没过，担别伢们准备给不？巴掌担别伢们准备给哪里？毛三三嘛，俺庙人来过，前眼前正边给咋喽？妈妈的呢？妈的，妈给咋的？我爹爹呢，都是地上给伢嘞，家长陪陪伢，都也打打没瑞个，但别伢在没被老婆路上撇车擦擦给伢嘞。
ทุกสิ่งทุกอย่างในการหูพีอัตโนมัติอันอ่อนตัวใหญ่ตัวเดียวเชื่อไม่ได้สักทางก็ไม่ใช่จู่ไปมันลิซ่าไปมันเองนายตัวบ้าคิดว่าพี่ยังสิทธาอุติยาระเจ้าอารมณ์ลิซ่ามีว่าเลยจะมาพี่ไปพบยังเก็บบุหรี่เปล่าเลยตัวเนี่ยหูยี่ตาโนตัวเด็กกูเดียวเชื่อไม่ได้เลยใช่ไหมอัตโนมัติอย่าเต้าใจทำไมตัวดูสังเกตใจพี่ไปยังไม่สุริกาอาซาอัตโนมัติเชื่อใจมาอาซาอีกมาจ้าโล มาตาผู้มาสาวผู้ทำยังไงพี่ไปยังชิมอ่ะไปรอหุ่ยต่างอายันดูสวยไหมที่รู้เรื่องมาพ่อผู้สุราจะไม่ยอมจีเลยตอนนี้สาวเรียนรู้จบเลยอากูเชื่อจะมาได้ที่อายันเลยอาสาตอนนี้กูสาวเลยจะมาได้ที่อายันเลยอาสาสาวเรียนมาจะมาอาศัยคักแค่ยังก็ตัวมาอีสกาแต่งกาดีเนี่ยลาบาร์เลยตัวมาอยากอยู่มุกกาในเชียงรายอายันเลยสาวตาผู้ยามยานเลยจ้วยอาศัยคัดหามาตลอด อีกทีก็ตัวมากาตาอติโซพี่มีมาเข้าป่าแล้วเพื่อเตรียมยาคุณน่าเสียงกี่อะไรสั่งลีการ์โรสายตัวนานาจอดูยิ่งตาชาเลยมือเปลี่ยนมีกุยสุดเลยแต่วัตถุสั่งลีกูน่าเสียงกี่อะไรแบบเฉพาะเช่นสั่งลีปีโอจะมารู้ยังไงกันเนี่ยเท่าเรื่องปีโอเมแต่วัตถุสั่งลีการ์โรเรกูวันยาวน่าเสียงปีโอจะมารู้ยังไงกันเนี่ยสังจูนิลยาชินีวานเช่นอารมณ์กูจิสุจะมาเลย